Q. 너는 지수한가요? Q. 너는 미니 화학을 시켜요? Q. 너는 엔시아입니다 Q. 너는 엔시아? Q. 첫 번째. Q. 이제 음식 디저트 오늘 엔시아의 뮤직 디저트는 Q. 엔시아! 엔시아! Q. 벌레가 많아요 Q. 벌레는 불가능한 거 같아요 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 대망의 그 시간이 담아집니다. 제가 부른 OST 곡인데요. 음악사가 7평 달에 마지막에 공개된 OST 노래인데 변치 않는 사랑이라 얘기하진 않아도 너무나 정들었던 지난 날 많지 않은 바람들의 벅찬 행복이어도 이별은 아니었잖아 본 적 없는 사람들의 둘러싸인 내 모습처럼 낼 수 없는 새가 된다면 내가 남긴 그 말았던 날 내 사랑 그대 조용히 떠나 나 내 시간 그대 조용히 떠나 그대 조용히 떠나 그대 사랑이 아냐 선치 우는 바람 여름이 그대 조용히 그대 조용히 나 그대 조용히 그대 조용히 그대 조용히 도대체 왜 그런 걸까 슬픈 영어 좋아졌어 이젠 이 사람 그곳은 엇갈린 너와 나의 시간들 새선한 바람처럼 지나쳐갔네 헝클어진 머리칼을 흔들리며 되게 겁네 조금은 녹아 흘러 내 아이스크림 yeah 그 순간에 어디였지? 함께해! 하셔가지고 너무 웃겨서 순간적으로 가사를 까먹었어요 그래서 막 계산을 해서 불렀는데 아, 그래도 운치는 건가요?